އިތުރު ހިތްހަމަޖެހުމާއެކު ހޯމް އިންޓަނެޓް ބޭނުންކޮށްލުމަށް މިހާރު 100%އާ ހަމަޔަށް އިތުރު އެލަވަންސް، 50%އާ ހަމަޔަށް ހެޔޮއަގުގަ ޑޭޓާ، އަދި އެލަވަންސް ހަމަވުމުން ލިބޭ ސްޕީޑް 5 އެމްބީޕީއެސްއާ ހަމަޔަށް.